물었어요. 더 걷어야 돼. 저것도 걸렸다. 분명히 동시에 그렇습니다. 몸들끼리 딸려하게 붙는다 이제. 어? 도망갔어? 맞아요. 몇 번 야, 후카씨 나 후카씨. 뭘 끌고 나가요, 후까지. 그냥 오는 데고. 어이야. 빠졌어? 빠졌어. 나와서 빠진 거야? 이건 네가 해. 때려주겠어. 이거 가지고. 속에 보일 때가 됐는데. 사이즈 되는 것 같아요. 딱 사이즈 될 것 같아요. 사이즈 되는 것 같아요. 농어도 바늘털이 하는구나. 처음부터 농어 바늘털이 하는 거야. 자, 이제 리더라인이 보입니다. 마지막으로 안간힘을 쓰는 놈. (30인치) 정도 돼 보입니다.
들어라.